ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបកណ្ដឹងសូមអរគុណជម្រាបសួរលោកអ្នកនាងដែលកំពុងទស្សនាការផ្សាយកម្មវិធីព័ត៌មាន VOD ជាទីមេត្រីមេតិការព័ត៌មានសំខាន់សំខាន់សម្រាប់ថ្ងៃពុធទី7ខែកុម្ភៈឆ្នាំ2018នេះរួមមានលោកហ៊ុនសែនថាគ្មានការចាំបាច់ដើម្បីបង្កើតតុលាការកាងារទេចិនជំរុញកម្ពុជាឲ្យប្រើលុយយន់ក្នុងការធ្វើពាណិជ្ជកម្មជាមួយខ្លួនសហជីពថាស្ថានភាពនយោបាយជំរុញឲ្យកំណើនៃការគម្រាមកំហែងលើសមាជិកខ្លួនហើយរួមទាំងព័ត៌មានមួយចំនួនទៀតដែលនឹងផ្សាយជូនលោកអ្នកនាងជាបន្តបន្ទាប់យើងខ្ញុំសូមជូនព័ត៌មានពលស្ដាកន្លងទៅអ្នកធ្វើការលើកកម្ពស់សិទ្ធិការងារមួយចំនួនបានជំរុញទៅស្ថាប័នជាតិឲ្យបង្កើតតុលាការការងារទើបអាចតាក់ទាញអ្នកវិនិយោគធំធំពីប្រទេសលោកសេរីបានប៉ុន្តែនៅថ្ងៃនេះរដ្ឋាភិបាលប្រកាសថាគ្មានការចាំបាច់ដើម្បីបង្កើតតុលាការការងារនោះឡើយលោកញឹមសុខនរាយការណ៍បន្ថែមយើងមិនមានការចាំបាច់ដើម្បីបង្កើតឡើងនៅតុលាការការងារទេប្រមុខរដ្ឋាភិបាលបានប្រកាសថាកម្ពុជាមិនចាំបាច់បង្កើតឲ្យមានតុលាការការងារនោះទេដោយថាកន្លងមកនេះភាគីពាក់ព័ន្ធបានដោះស្រាយវិវាទការងារក្នុងវិស័យកាត់ដេរបានល្អប្រសើរស្ទើរតែទាំងស្រុងហើយលោកនាយរដ្ឋមន្ត្រីហ៊ុនសែននៅក្នុងពិធីជួបកម្មករនៅរាជធានីភ្នំពេញនៅថ្ងៃពុធនេះបានថ្លែងថាប៉ុន្មានឆ្នាំមកនេះវិវាទតិចតួចប៉ុណ្ណោះដែលភាគីពាក់ព័ន្ធមិនទាន់បានដោះស្រាយលោកបានបន្តថាដូចនេះការចង់បង្កើតឲ្យមានតុលាការការងារដើម្បីដោះស្រាយវិវាទនោះលោកថាលែងជាជំរើសចាំបាច់ហើយมันមានការចាំបាច់ដើម្បីនឹងបង្កើតតុលាការការងារតើបង្កើតតុលាការកាត់ក្តីវាមានអ្នកឈ្នះមានអ្នកចាញ់ហើយមានអ្នកឈ្នះមានអ្នកចាញ់ដូច្នេះវាត្រូវរកវិធីដោះស្រាយឲ្យបានឈ្នះទាំងអស់គ្នាកុំឲ្យមានអ្នកឈ្នះនិងកុំឲ្យមានអ្នកចាញ់បើតាមក្រសួងការងាររួងចក្រសហគ្រាសដែលបានចុះបញ្ជីនៅក្រសួងការងារមានជាង 1,000 ហើយថាវិស័យកាត់ដេរនេះបានស្រូបយកកម្លាំងពលកម្មប្រមាណជា 800,000 នាក់ប្រធានសហភាពការងារកម្ពុជាលោកអាត់ធុនបានគាំទ្រអនុសាសន៍របស់រដ្ឋាភិបាលដោយលោកអះអាងថាការបង្កើតឲ្យមានតុលាការការងារមិនអាចជួយដោះស្រាយអ្វីបានទេបើស្ថាប័នបង្កើតថ្មីនេះឈរនៅខាងរដ្ឋាភិបាលនិងភាគីរួងចក្រដោយយន្តការដោះស្រាយបច្ចុប្បន្ននេះហើយបានលើកទៅចិត្តឲ្យគូភាគីចរចាអាហ្នឹងក៏វាអតិពលល្អដែរហើយបើដោះស្រាយមិនបានក្រសួងការងារគឺអ្នកមានអតិពលនៅក្នុងការសម្របសម្រួលឲ្យត្រង់ទៅតាមច្បាប់កុំឲ្យមានភាពអយុត្តិធម៌អាហ្នឹងគឺល្អហើយហើយបើមានតុលាការការងារក៏កាន់តែល្អដែរប៉ុន្តែបើតុលាការការងារនោះពុកលួយវាក៏ដូចតុលាការអាជ្ញាគតិបច្ចុប្បន្នក៏វាគ្មានន័យដែរលោកអធិជនបន្តថាការដោះស្រាយវិវាទការងារដែលផ្ដល់យុត្តិធម៌ដល់កម្មករនោះគឺរដ្ឋាភិបាលត្រូវចាត់វិធានការដល់មន្ត្រីខលខូចមួយចំនួនដែលកាងរោងចក្ររៀងដល់ចលនាសហជីពជំរុញលក្ខខណ្ឌការងារនោះទោះជាយ៉ាងណាអ្នកតាមដានអះអាងថាក្រោយពីតុលាការកំពូលបានរំលាយគណៈបកប្រឆាំងដ៏ធំនៅកម្ពុជានិងបន្តឃុំខ្លួនមេដឹកនាំលោកកឹមសុខាក្នុងពន្ធនាគារនោះកម្មករក្នុងវិស័យកាត់ដេរត្រូវបានរដ្ឋាភិបាលយកចិត្តទុកដាក់ជាងមុនដោយជាការប្រកាសពីសេវាថែទាំសុខភាពនិងព្យាបាលជំងឺដោយមិនចាំបាច់បង់ថ្លៃផ្ដល់លុយសុទ្ធដល់ស្ត្រីដែលបានឆ្លងទន្លេជំរុញឲ្យអ្នកមានផ្ទៃពោះចេញមុនម៉ោងដំឡើងប្រាក់ឈ្នួលពី153ដល់170ដុល្លារបញ្ចុះតម្លៃទឹកភ្លើងនិងជិះរថយន្តក្រុងមិនចាំបាច់ទិញសម្បត្តិជាដើមព័ត៌មានជាតិជាបន្តលោកអ្នកនាងសហភាពការងារកម្ពុជារកឃើញថាមន្ត្រីរដ្ឋាភិបាលមួយចំនួនបានធ្វើជាទីប្រឹក្សាក្រុមហ៊ុននិងកាងរោងចក្រហើយថាមន្ត្រីទាំងនោះបានប្រើប្រព័ន្ធច្បាប់គំរាមមកលើសកម្មជនសហជីពខណៈមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលជំរុញឲ្យប្តឹងករណីនេះទៅតុលាការរាយការណ៍ព័ត៌មានបន្ថែមដោយលោកខុតសុគន្ធសហភាពការងារកម្ពុជាអះអាងថាស្ថានភាពនយោបាយនៅកម្ពុជាបានជំរុញឲ្យសកម្មភាពលក្ខខណ្ឌការងារក្នុងវិស័យកាត់ដេរធ្លាក់ចុះដោយថាមន្ត្រីខលខូចមួយចំនួនបានប្រើប្រព័ន្ធច្បាប់គម្រាមកំហែងមកលើសកម្មជនសហជីពក្នុងរបាយការណ៍ប្រចាំឆ្នាំរបស់សហភាពការងារកម្ពុជាបានលើកឡើងថាចាប់ពីខែមករាដល់ខែធ្នូឆ្នាំ2017ខ្លួនបានចុះប្រមូលទិន្នន័យផ្ដោតទៅលើ16រាជធានីខេត្តបានរកឃើញថាថ្មីត្បិតថ្មីៗនេះរដ្ឋាភិបាលបានដំឡើងប្រាក់ឈ្នួលដល់កម្មករសេវាថែទាំសុខភាពអត់បង់ថ្លៃនិងដោះស្រាយបញ្ហាមួយចំនួនក៏ដោយប៉ុន្តែពួកគេថាសេរីភាពនៃការជួបជុំកោតកម្មសិទ្ធិកម្មករក្នុងការចូលរួមសកម្មភាពសហជីពបានធ្លាក់ចុះ
สหภาพแรงงานกัมพูชาบรรทอนท้าสถานภาพในนโยบายปัจจุบันบานจมรุ่งต่อไอ้มนตรีอาญาโทนึงตุลาการหาเรื่องบันทึกสกรรมภาพสหจิบจรัญเจียงมุนรหดเมียนกาจับคลุ้นนึงกำเรียมกำแพงเสียงเสียงทั่วชุมงุ่นจะเจริญมวยจำนวนการแต่บันไดคลางเลิงคลางเลิงได้มันด้าอ้อยเมียนกาลุ่มลุกฉบับอย่างทุนทงูเจียเจริญเนปีปัจจุบันนี้ลิขิตดัดเดลท้าเรื่องคดีเดลกรมหุ่นนึงอาญาโทฝึกดังตุลาการประช่างมึงสหจิบเมียนเสสบัยการในเดลการเลิงเลือกปีชนะมุ่น สหภาพแรงงานกัมพูชาบานสนาตัวรัฐบาลอ่อยดอสไลปัญหานี้โดยจุมรุ่นอ่อยจัดวิธีนักการตื่นเลือมันไตรรัฐบาลมือจุมนุนได้เมียนตุนตีเจียปรึกษากรมหุ่นกาเปียกรมหุ่นเคลโคยมุนกรุบฉบับกลางเงีย ประเทศกัมพูชาจองกล้องโนมิเชลมันดูสมบูรณ์ภาพกลางเงี้ยหนึ่งสืบมนุษย์สองตรัลเนสเลชอนสกฮ่ามือขึ้นปัญหาระบบกรรมกรประหะประเทศนี้ตัวหนึ่งระบายการระบบสหภาพกลางเงี้ยกัมพูชาได้โดยท้าสถานการณ์นโยบายบานจีอัตตะปุ่นวิจิมิ้นหนึ่งอาวิจิมิ้นตะเลือกกรรมกรวิจิมิ้นเนสเลท้ารัฐบาลบานนำล่างประชาชนกรรมกรการพัฒนาเสวากรมเพียสกับเพียมหนึ่งอัฐวิยบเซมเซนเตียน จำในอาวุธจำเนียนวิ่งคือสุดระบบกรรมก็เตาบานรัฐบาลกาโจรุ่มสกรรมมาเพียบสหจิบเตาบานรัฐบันตั้งเจดเดิมดูเกตการดาวสิบาสกุลเพียบดาวสตรีสุบไปทำเมียนการสัมยาปราบบอสอสอได้คนไทยยืนคืนคาสิบันปิยาวดาวสัมปอสตรีได้อย่าให้นางเลียทันมาจิ้นนู้นยืนคืนคาโดยจิประไฮจังยืนคืนคาเวียหลังกูสามได้ จากปัจจัยต้นต้นนึงยิ่งคุยเป็นจำนวนอย่างปัจจุบันมาจำนวนดูเสียสตอบายบกรรมก้อนเติบบันเติบบัตรจังนะแต่จิตใจใส่เพียรสักจิตไปจังตึงตามในยังดังประกาศสักจิตเป็นประบาดจมจีบายจังใดจังมันในทางมีเงินพอไปจิ้มเงินมันเอาไปจิ้มเงินวิวดีมันในสมการเฉลยต่อปีเนี่ยนอมเปี้ยกระทรวงการเงี้ยลูกเฮงซูบานเต้จุ่มวิ่งปัญหานี้โดยตุลสับโจจะร้องขมิ้นเนี่ยตุลเนี่ยนอมเปี้ยกระทรวงมาเต้ลูกเขียวสเปียอ่างท้ารถทับไปบ้านเหมือนกาเปี้ยมันไตรเคิลโคดัล ฝืนเจตีปรึกษากรมหุ้นหนึ่งกลางรุงจักรนุเตปนใต้ลูกสนาโตสหจิบออยพดังมันไตรเจียงนุประสันรัวเคืองท้าปัจจุบันกำเรียงกำแพงตัวเลือกสหจิบหนึ่งกรรมกรเอ๊ะดังมันนะปรับมาช่วยสลับดังเป็นตลาดการเตอร์ปูทักมานาซอนักองทางสมเด็จมรธาบานวงสุงตีนะตึกคือการไอ้ชาติกีตาตึกสตรีจีบอกีจัดการสลับทั่วไปการปิดเทมุนลูนยุโรมันไตรหุ่นเซนเปย์จอดจุบจมวยกรรมกรบานปรับตัวสหจิบหนึ่งเท่าแก่รุงจักรรวมเตียงอัญญาโท เราจะหาการนี้จุ่มรุ่นเลียกทางการนี้กรรมก็อ่อยบานละอประเสริฐหนึ่งตุบสกัดกับอ่อยเมียนเนี่ยก้างรุงจะเจดมลุงนี้เนียงสกามจนได้ทลีบังเกาะเนี่ยใส่เตวันนี้ไตรบานอย่างเงาท้อจับคลุ้นหนักปนตุนีเกียใบดอกหมกหายในเปิดได้เนี่ยใส่โจรวมต่อมาประชาหนึ่งการบันดังเจ๊งหนึ่งจุ่มรุ่นเอาเมียนอยู่ในท้อสังกุมในไงนี้เมธวีกาเปียกได้บานสนาสมเอาตุลาการกับปูตุ่มเละกาเจ้าประกันเลยโกนก็ได้ หนึ่งดอนเลยเนี่ยใส่เมียนใส่ผิววิ่งแปะปอนังกาเจ้าท้าเนี่ยใส่ปลายหันซ้าเลยสอนในซอกใบพเดลโลนิโยรมันไตรกาปีชนะปีป้อนดอกใบปนไตตุลาการกับปูมันจรานเจ้ากาสนาสมนี้ดาวิสมรัยดำกอลซาเดการะบอสลาวโทตุกเจบานกาหนึ่งปอนเตียโตเนี่ยใส่ดาปนตเนียเกปีชนะประมวยไข่ลูกนาสุเพียบริการป้อนเมียนี่ ตัวแรกการจอนกบูจะรันจาวสำนาซ้อมตุ่มเหลกการจอดประกันระบาดไตตะสตรายบังเกาะเนสไรเตวันนี้เปียปอนังการเจ้าทาสตรายรูปนี้ตราหังซาหรือสั้นในศอกก็ใบเปียโลกนิยูราบันไตรการปิดนำปีปอนอับใบเนสไรเตวันนี้ตราบานอาญาทอริทนี้จับคลุนมาดองเตี้ยการปิดไงตีดับปรามค่ายใส่หาชนะปีปอนดับประมุยในปีสตรายรูปนู้ โจรวมทั่วยุติการทั้งไงจันปอกไหมเตรียมเตียดอแรงมันไตรอาจหกบนรูปนึ่งมันไตรก็จะบอมีรูปรวมแตงจุมรุนเอาอยู่รัฐาปิบาลเวทหมกโรคแนวปิกรอยเทตกรรมบ้านสำหรับโลกไกลปอนใต้ในไงตีมาภัยใบไข้กุมเพะชนะปีปอนรับปรำปีสลาดำบงริชนีพนมปิงบ้านซาหรือสำน้องเรืองจ๊ะการปิดชนะปีปอนอับใบหมกจอดประกันแนวไตรเตวันนี้ปิดบอดประปรดอำเภอหังซาโดยเจตนา มิ้นสถานตมงนโตหนึ่งปั้นตีตูดับปุนตเนกียจำนวนปีชนามกันละปีนี้จิประพรำเรียนเรียลนั่งบังกรอบอ้อยบ้างตื่นดาวบันดังเชียสันดิศขั้นโดนปิงจำนวนประมวลเรียนเรียล ช่อในวงกระจอกเซ็คน้องมันตบซาบนากาตลาดกากรมปูลเนปรักไงตีปรำปีค่ายกุมเพียนี้เนสไรเตวันนี้บ้านสนาเตยจ้ากรอมกรอมปรึกษาจำนวนจุ่มเรียลูกไรเกิมสทาวี
ตุ่มเละกาเจ้าประกันเลื่อนเนสไรดามใบอ้อยบานมืดไทยมาได้จ้าจุเรียหนึ่งก้นปีเนะเวงดอยท่ารูปกอดมันบ้านปราหังซาหรือซันในสอกขั้นโดนปิ้งจำนวนปีเนะอ้อยร้องระบัวโดยกาเจ้าประกันอุตีปนใต้ตรบานกล้องปรึกษาจำนวนจุ่มเรียจ้านเจ้ากาสนาสมนี้ให้สมรัยนำก้อนซาดิกาสลาอุทโธตุกจีบานกาดอยปนตีตูดาปุนตเนกียปีชนามประมวยไทย ลูกชายสามสกุลเทียจีเมทวีกาปีกระไดอ้อยเนสไรเตปันนี้บ้านไทยนมกจรอทวีโจตลากาธาตลากากัมปูลสำนักนำกอลซาดิกาสลาอุทโธตุกจีบานกาด้อยมันเมียนวัตเมียนด้ามันดังโจตอตังกระไดหนึ่งน้องสาวนาคาหนึ่งยุ่งตามกำหนดเฮดระบอบมันไตรนโกบาลกือมันเมียนพ่อตังเจ้าและอนุเต การในนี้เมทวีรุมนุบ้านหางซาดิกาตลากากัมปูลเหนือไงดีท้า เวลาเดินเมียนเพียบอ่ะยศถิ่นทอดดอกกลุ่นกระไดที่ครัวทางเนี่ยนุ่งผ้าเป็นเจ้ากับร้องเมาเมียนเนี่ยช่องอังสาวนาการเป็นเจ้ามัดเชิงมันคือทางเนี่ยนาคงบังเกาะนั่งตัวเมียนหลบบัวมวยจมูกไทยจังเบื้องจะตัวทอดทางเวียนมีตาให้ตัวบัวตัวทางเนี่ยนาเนี่ยบังเกาะยังก็กลายจากการในการเป็นตัวเขาเติร์กลมเหมือนตอนมีตาแบบไทยมวยเนี่ยกลมกลมเหมือนตอนคือเนี่ยนาได้แบบประบอกเหมือนเนี่ยนั่งจะตัวเขาเติร์กเหมือนเม้นกลมกระไดขยมได้เหมือนบานประบอกเ
ពួកដឹកនាំនៅគ្មានច្បាស់លាស់ទាំងអស់ហើយអានឹងហើយអ្នកហៅថាវិបត្តិសង្ស័យអ្នកគ្រប់គ្រងបច្ចេកទេសខ្លំមើលការរំលោភសិទ្ធិមនុស្សអង្គការលីកាដូលោកអំសំអាតយល់ថាការសម្រេចបន្តឃុំខ្លួនអ្នកស្រីទេវនីពាក់ព័ន្ធនឹងការប្រឆាំងហិង្សាឬសន្តិសុខពីអ្នកនោះទំនងជាការប៉ុនប៉ងរដ្ឋបិតសេរីភាពបញ្ចេញមតិសម្លេងអ្នកជំទាស់ដោយថាអ្នកស្រីទេវនីជាសកម្មជនដីធ្លីនិងអ្នកការពារសិទ្ធិមនុស្ស ខ្ញុំគាត់ថានេះវាជាការសម្រេចរបស់តុលាការប៉ុន្តែបើទស្សនៈរបស់ខ្ញុំខ្ញុំយល់ឃើញថាអ្នកស្រីទេវនីហាក់បីជារងនូវភាពអយុត្តិធម៌ជាបន្តបន្ទាប់បាទដោយសារអ្វីដោយសារតែគាត់ហាក់បីជាគ្មានកំហុសទេដោយសារតែការគាត់ជាសកម្មជនសកម្មក្នុងការបញ្ហាការពារដីធ្លីទើបគាត់ត្រូវជាប់ពន្ធនាគារ អ្នកស្រីទេវនីត្រូវបានអាជ្ញាធរចាប់ខ្លួនដាក់ពន្ធនាគារ3ដងមកហើយនៅពេលដែលសកម្មជនដីធ្លីរូបនោះចូលរួមតវ៉ាប្រឆាំងនឹងការបណ្តេញចេញនិងជំរុញឲ្យមានយុត្តិធម៌សង្គមការដែលតុលាការបង្គាប់ឲ្យឃុំខ្លួនជាលើកទី3នេះអ្នកស្រីទេវនីបានរស់នៅក្នុងពន្ធនាគារជិត1ឆ្នាំកន្លះហើយបើគិតត្រឹមថ្ងៃទី7ខែកុម្ភៈឆ្នាំ2018នេះ មកកាន់ប្រព័ន្ធឆ្លើយព័ត៌មានជាសំឡេង VOD ដើម្បីប្រើប្រាស់ប្រព័ន្ធឆ្លើយតបជាសំឡេងលោកអ្នកគ្រាន់តែទូរស័ព្ទទៅលេខ 070-221-132 ឬស្ដាប់តាមការណែនាំដូចខាងក្រោមសូមចុចលេខ 1 សម្រាប់ព័ត៌មានថ្មីៗសូមចុចលេខ 2 សម្រាប់ព័ត៌មានវិភាគសូមចុចលេខ 3 សម្រាប់ព័ត៌មានបទយុការលោកអ្នកក៏អាចស្ដាប់ឡើងវិញនៅព័ត៌មានទាំងអស់ដែលគ្រាន់តែលោកអ្នកចុចស្ងាត់តែនៅក្នុងប្រព័ន្ធឆ្លើយព័ត៌មានជាសំឡេងនេះ លោកអ្នកក៏អាចរាយការណ៍ព័ត៌មានទាន់ហេតុការណ៍ផ្សេងៗមកកាន់ក្រុមអ្នកយកព័ត៌មានរបស់ VOD ដែលគ្រាន់តែលោកអ្នកស្ដាប់តាមការណែនាំព្រោះចេកលេខ 4 ហើយចាប់ផ្ដើមរាយការណ៍ព័ត៌មានរបស់លោកអ្នកបន្ទាប់ពីលឺសំឡេងប៊ីបហើយពេលដែលលោកអ្នកបញ្ចប់ការរាយការណ៍ហើយនោះលោកអ្នកគ្រាន់តែចុចសញ្ញាត្រង់ជ្រុងដើម្បីបញ្ចប់ជាការស្រេច ទំហំពាណិជ្ជកម្មកម្ពុជាចិនត្រូវបានរដ្ឋាភិបាលរំពឹងថានឹងកើនឡើងជាង 6,000 លានដុល្លារនៅឆ្នាំ 2020 ខាងមុខខណៈដែលមានការជំរុញទំហំពាណិជ្ជកម្មនេះប្រទេសចិនបានជំរុញរដ្ឋាភិបាលកម្ពុជាឲ្យប្រើប្រាស់លុយយន់ក្នុងការធ្វើពាណិជ្ជកម្មជាមួយខ្លួនអ្នកវិភាគយល់ថាប្រការនេះជារឿងល្អតែអ្វីដែលសំខាន់នោះគឺកម្ពុជាអាចបង្កើនសេដ្ឋកិច្ចខ្លួនបានកម្រិតណាចំពោះទំនាក់ទំនងពាណិជ្ជកម្មនេះរាយការណ៍បន្តដោយលោកហ៊ុនសេរីវត្ត រដ្ឋប្រជាមានិតចិនជំរុញកម្ពុជាឲ្យប្រើប្រាស់លុយយន់ក្នុងទំនាក់ទំនងពាណិជ្ជកម្មធ្វើភាគីជាមួយខ្លួនដោយថាដើម្បីរក្សាស្ថិរភាពសេដ្ឋកិច្ចនៅក្នុងតំបន់គេហទំព័ររបស់ក្រសួងពាណិជ្ជកម្មបានដឹងថារដ្ឋមន្ត្រីក្រសួងនេះលោកប៉ាន់សូសាបានទៅប្រទេសចិនកាលពីថ្ងៃទី2ខែកុម្ភៈហើយជួបជាមួយនឹងអភិបាលរងខេត្តខ្វាងតុងលោកអូវយ៉ាងវើមីង អភិបាលរងខេត្តខ្វាងតុងរូបនេះបានស្នើកម្ពុជាជួយគាំទ្រនិងធ្វើពាណិជ្ជកម្មជាមួយនឹងប្រទេសចិនជាប្រាក់យន់ដើម្បីរក្សាស្ថិរភាពសេដ្ឋកិច្ចនៅក្នុងតំបន់
ដោយសារតែការប្រឹងប្រែងរបស់ប្រជាពលរដ្ឋនៅក្នុងស្រុកនិងការបង្ខំឲ្យប្រជាពលរដ្ឋធ្វើការនៅក្រៅប្រទេសដោយសារតែការប្រឆាំងនឹងការបំពានរបស់វៀតណាមវិយាឌីមិនអាចតាក់ទងអ្នកនាំពាក្យក្រសួងពាណិជ្ជកម្មលោកសៀងថៃដើម្បីបញ្ជាក់បន្ថែមបាននោះទេដោយទូរស័ព្ទលោកចូលចូលជាច្រើនលើកតែគ្មានអ្នកទទួល លំហូរលុយដុល្លារបានហូរចូលកម្ពុជាតាមរយៈអន្តចាប់តាំងពីឆ្នាំ1991រហូតដល់ប្រាក់នេះបានក្លាយជាប្រាក់ទី2បន្ទាប់ពីប្រាក់រៀលខ្មែរមកដល់ពេលនេះបើទោះបីជាទំនាក់ទំនងពាណិជ្ជកម្មកម្ពុជាចិនហាក់កើនឡើងច្រើនមែនតែប្រាក់ដុល្លារនៅតែមានឥទ្ធិពលក្នុងការទូទាត់ប្រាក់នៅប្រទេសកម្ពុជាដដែល អ្នកជំនាញសេដ្ឋកិច្ចលោកយ៉ងប៉មានប្រសាសន៍ថាវាជារឿងល្អដែលប្រើប្រាស់ប្រាក់យន់ធ្វើទំនាក់ទំនងរវាងប្រទេសកម្ពុជានិងចិនដោយថាវាចំណេញបានច្រើនជាងប្រាក់ដុល្លារតែលោកថាកម្ពុជាគួរមានលក្ខខណ្ឌទៅចិនវិញផងដែរក្នុងទំនាក់ទំនងពាណិជ្ជកម្មនេះគឺគួរស្នើចិននៅពេលទិញផលិតផលកម្ពុជាគួរប្រើលុយខ្មែរដើម្បីទិញព្រោះជាប្រយោជន៍ប្រទេសទាំងសងខាង ដោយនៅថៃយើងធ្វើត្រីជាមួយថៃស្ដាប់នោះគឺប្រើលុយបាតតែយើងទៅទិញបោះគេទិញប្រើលុយគេអញ្ចឹងយើងទៅធ្វើអញ្ចឹងពីច្រើនសេដ្ឋកិច្ចបើសិនយើងដូរទៅដុល្លារអញ្ចឹងយើងមើលតាមបច្ចេកទេសបើសិនយើងទិញជាមួយយើងធ្វើពាណិជ្ជកម្មជាមួយចិនបើតែយើងប្រើលុយដុល្លារវិញអញ្ចឹងយើងទៅដូរពីខ្មែរដុល្លារយើងខាតមិនខាតតាមទឹកលុយយើងឲ្យពីដុល្លារចិនដូរពីដុល្លារទៅយន់ទៅថៃអញ្ចឹងខាតបច្ចុប្បន្នយើងក៏ថាទ
ការបង្កើនឥទ្ធិពលនៃរូបិយប័ណ្ណរបស់ខ្លួននៅក្នុងពិភពលោកចំពោះទំនាក់ទំនងពាណិជ្ជកម្មវិញលោកយល់ថាទោះប្រើប្រាស់រូបិយប័ណ្ណប្រទេសណាក៏មិនចោទជាបញ្ហាដែរតែអ្វីដែលសំខាន់គឺការនាំចេញរបស់កម្ពុជាដើម្បីបង្កើនសេដ្ឋកិច្ចរបស់ខ្លួនសារ៉ាមិកបងចំណេញខ្លាំងណាស់ពីការប្រើប្រាស់នៃពិភពលោកទៅលើលុយដុល្លារជាលុយស្នូលក្នុងការដូរទិញដូរសម្ដែងពិភពលោកហ្នឹងឥឡូវយើងកំពុងព្យាយាមប្រកួតប្រជែងខ្ញុំថាជារឿងមួយល្អសម្រាប់ប្រទេសកម្ពុជាព្រោះអីពេលណាមានប្រកួតប្រជែងយើងហើយណាយើងមានជំរើសប៉ុន្តែអ្វីមួយដែលអាមេរិកលុយដុល្លារអាមេរិកបានធ្វើឲ្យមានល្អនោះគឺស្ថិរភាពលុយដុល្លារអាមេរិកតែមានស្ថិរភាពតែតែចឹងហើយគឺជាយន្តការមួយដ៏ល្អក្នុងការដោះដូរប៉ុន្តែលុយយន់យើងមើលទៅមានស្ថិរភាពតែយើងអត់បានតែមានទេគឺយូរថ្ងៃយ៉ាងម៉េចទេប៉ុន្តែខ្ញុំថាតែមានអីរៀងគួរព្រួយបារម្ភច្រើននេះកម្ពុជាចិនបានបដិញ្ញាបង្កើនទំហំពាណិជ្ជកម្មដល់$60,000,000,000នៅឆ្នាំ2020ខាងមុខខណៈដែលទំហំពាណិជ្ជកម្មរវាងប្រទេសទាំងពីរក្នុងឆ្នាំ2015មានទំហំប្រមាណ4,400,000,000ដុល្លារអាមេរិកកាលពីឆ្នាំ2017ធនាគារជាតិនៃកម្ពុជាបានដឹងថាការប្រើប្រាស់ប្រាក់យន់ក្នុងការដោះដូរទំនិញនិងសេវាក្នុងឆ្នាំ2016មានតម្លៃប្រមាណ2,500,000,000យន់ឬស្មើនឹង$377,000,000អាមេរិកឬស្មើនឹង 7% នៃការទូទាត់ទំហំពាណិជ្ជកម្មសរុបរវាងកម្ពុជាចិនខណៈ 93% ទៀតជាការទូទាត់ជាប្រាក់ដុល្លារលោកអ្នកនាងព័ត៌មានជាតិចុងក្រោយរដ្ឋមន្ត្រីការបរទេសអូស្ត្រាលីអ្នកស្រី Jolie Bishop បានសរសេរលិខិតមួយផ្ញើឲ្យរដ្ឋមន្ត្រីការបរទេសកម្ពុជាលោកប្រាក់សុខុនដែលមានបំណងចង់ឲ្យមានការសម្របសម្រួលដោះលែងអ្នកផលិតភាពយន្តចូលនិវត្តម្នាក់ជនជាតិអូស្ត្រាលីអ្នកផលិតភាពយន្តចូលនិវត្តរូបនេះបានត្រូវឃាត់ខ្លួននៅក្នុងរាជធានីភ្នំពេញពេលដែលលោកបង្ហោះ drone ដើម្បីថតយករូបភាពពីខាងលើនៅកន្លែងប្រមូលផ្ដុំក្នុងយុទ្ធនាការឃោសនាបោះឆ្នោតឃុំសង្កាត់កាលពីខែមិថុនាឆ្នាំ2017តាមការចុះផ្សាយរបស់គេហទំព័រ Radio Australia បានឲ្យដឹងថាអ្នកស្រី Julia Bishop បានផ្ញើលិខិតឲ្យលោកប្រាក់សុខុនសម្របសម្រួលដោះលែងដោយថាអ្នកផលិតភាពយន្តចូលនិវត្តលោក James Richardson បានថតរូបនៅពេលនោះគ្រាន់តែចង់បានព័ត៌មានទូទៅប៉ុណ្ណោះនេះជាលើកទី1ហើយដែលរដ្ឋមន្ត្រីការបរទេសអូស្ត្រាលីចេញមុខអន្តរាគមន៍ករណីនេះបន្ទាប់ពីមានញត្តិដែលចុះហត្ថលេខាពីមនុស្សជាង 60,000 នាក់សូមឲ្យរដ្ឋាភិបាលអូស្ត្រាលីជួយអន្តរាគមន៍ប្រពន្ធរដាបានបញ្ជាក់ថាការអន្តរាគមន៍នេះធ្វើឡើងក្រៅផ្លូវការប៉ុណ្ណោះបាទលោកនាងព័ត៌មានជាតិនៅពេលនេះចប់តែប៉ុណ្ណេះបន្ទាប់ពីព័ត៌មានអន្តរជាតិ VOD នឹងមានព័ត៌មានវិភាគជូនលោកនាងស្ដីអំពីតើមានអ្វីនៅពីក្រោយការធ្វើច្បាប់ដាក់ទោសអ្នករិះគន់ព្រះមហាក្សត្រថ្ងៃនេះលោកពៅមេតាជម្រាបជូនព័ត៌មានអន្តរជាតិសម្រាប់ព្រឹត្តិការណ៍ព័ត៌មានអន្តរជាតិនៅពេលនេះចាប់ផ្ដើមចេញពីវិបត្តិនយោបាយនៅក្នុងប្រទេសម៉ាល់ឌីវរដ្ឋាភិបាលម៉ាល់ឌីវជាប្រទេសដែលស្ថិតនៅលើដែនកោះនៅក្នុងសមុទ្រឥណ្ឌាកំពុងតែស្ថិតនៅក្នុងសភាពមិនច្បាស់លាស់ដោយសារតែការប្រឆាំងគ្នារវាងរដ្ឋអំណាចរបស់រដ្ឋាភិបាលនិងតុលាការកំពូលកាលពីថ្ងៃប្រហ័សសប្តាហ៍មុនតុលាការកំពូលនៃប្រទេសនេះបានសម្រេចឲ្យដោះលែងអ្នកទោសនយោបាយចំនួន9នាក់ប៉ុន្តែការសម្រេចនេះផ្ទុយពីការចង់បានរបស់រដ្ឋាភិបាលដែលដឹកនាំដោយលោកប្រធានាធិបតីអាដុលឡាយ៉ាមែន
การประชุมมุกดาคณีระเวียงรถทับิบาลนังตุลาการกัมพูลบานเฟอร์เอาสถานการกันแต่ตันตึงรอโฮดอลดามสัปดาห์นี้รถทับิบาลบานประกาศดักปฏิทัศนึกนงสถานพิบประกาศสันระยะเปรดปรำไทยโดยอนุวัตฉบับสักกราวการประกาศปฏิดักนงฉบับสักนี้รถทับิบาลบานเป็นจูนกำลังตบเอาล่องปอดจุ่มวิ่งตุลาการกัมพูลจับครูนใจกล่อมคมครูนอัตตะประธานิธิปไตยลูกโมมุนอัดุลกายุมหนึ่งแนวประชังมวยจำนวนติดจำนายสกรรมผิบในการประโมปดมจองสมได้มาเตนีเนียตรายบ้านหามขอดมาดิวเจียประเทศได้สถานในขนงมหาสมุทรอินเดียเนื้อเลือกก็โตโตเชียงมวยปอนเกาะเมียนประจีจุนประมาณเชียงสายสมุยเหมือนแนวประเทศนี้เมียนเศรษฐกิจมวยพิถมคือปังไอเตเลวิไซเตสิจอดอยซาแต่เมียนชนสมุทรสะอาดได้เกอเอาชมูแถคือจีก็แถมสัวเปได้สถานภาพกำปงแต่เมียนการจุลจรบอลแบบนี้คือพิวติสิจอรอบเมินรอบไซเนะกำปงแต่เมียนวัตเมียนในขนมปติมาดิวบรรดาปติเนียนรวมเตียงฉันอเมริกหนึ่งอังเลจีดามบ้านอังเปียวนิวอัปรชิปรอดระบอบปุกีปะกาดเฟอร์มนาเตอร์กำสันในเลือปติในเลือก้อหมวยนี้จำนายสถานภาพนโยบายสหรัฐอเมริกบ้านประกาศจำหดแห่ปูเกสทนายแห่งประชีพปลดหายจำรุ่งอรรถทับิบาลมาดิวเงือเตโรกกากรุบฉบับวิ่งอเมริกกำปงใต้ประเมียนแห่เป็นนี่ปิภพลูกกำปงแต่ตามด่านเลือสถานกาในนงโปรตีมาดิวโปรตีอังลีจีอาไตตะเนตดาอนานิกุมเลือโปรตีมาดิวบ้านอัมพิวนิวอรรถทับิบาลในโปรตีนี่ตำแหน่งเจ้ากาดักโปรตีทนายนงฉบับประกาศสันไฮโปรซิปเซรีพีฟออยประชีพรอดวิงออยบ้านปิงลิงจำนายไอประปอนซับไซวิงรอดทับิบาลกำปงไตตรูดปินิดไฮแถหนึ่งบัดจมปูสถานีตุรุตัวได้ซับไซออยปะปอลดอลซันติสกจิตซับไซปะปอลดอลจำนัดการระบบรอดทับิบาลกาโปรมินีคือจองสำนักตื่นเลือประปอนซับไซได้สนับจมวยกรมประชังบ้าปินิดตื่นเลือสถานพิบเซตเกตแต่การจิงปีวิสัยเตสิจอกำปงแต่อาขานกมเนียปีสหกรมอันตรจิตหนึ่งอาจเมียนการเงือบต่อว่าปีประชิปรอดจิตหลุกระบบรักนอมในมาดิวอาจหนึ่งสถานนงสับพิบมันจะมาล้อหนึ่งลายจำนายปรมีนอันตรจิตจงกล่าวคือแต่ตรงตนหนึ่งปัญหาตีปซาพิฮุนทะเลจอกคลังในสหรัฐอเมริกตีปซาพิฮุนระบบสหรัฐอเมริกบานทะเลจอกอย่างคลังได้มันทลบเมียนขนมระยะเปย์ประมุ่ยนำจงกล่าวนี้นอมอเมียนกาปลุยบรอมท่าอาจหนึ่งเรียดาจุ่มวิ่งปีผุบหลุกท่าอาจหนึ่งทอยจอกกาหลุกหายกาประกำหลังปู่เศรษฐาวิมีนบานทลายปรับแนววินิยุกได้ปรับสำคัญตะลือเศรษฐกิจระยะเปย์เวงหายแถเนื้อแต่เมียนเพียบขลังแคลงตามสันตุในการสลายเชื้อมุ่ยบ้านเป็นเจ้าแถซาพิฮุนในอเมริกบ้านทะเลโจจมนวนมวยป้อนมวยร้อยจัดสปรัมปันตุคือสมาหนึ่งบุญบีประมุ่ยพิร่อยนี่ประตามการจบสายระบบซาปรมีนบีบีซีรถทอมนุนตรองจมปุกปีจ่ายแถเปรียมากซัดตรงเมียนตูนตีกระปงปุ้ยเจียญากันดาลดำใบเทียนกาปรปเตอร์ในอำนาจสาธารณะเอาเมียนเพียบเตียงตอดปนใต้กรอยปีรถทาปีบาเทวิบะมวยจำนวนแตงจำรงจำระระหอรุมเลียกระดาปะประชังระทอมนุสถาบันเปรมักซาโรงการิกลถาหลุมเอียงตะโรปะการอำนาจเป็นลายเปรฮอสตาเลค้าเลกาสนาซ้อมมาใบมวยปนใต้ตำนองจีวิทยานาตุบสกัดการิกลนี่รถทาปีบาบานเทวศึกได้เปรียงวิสาตนาคำกรองปรุงมต้อนดะโตเนประมาทเปรมักซาขณะกาบชนาทจุดหมอกดอลตามเมียนไว้ในปีกร้อยการฝึกฉบับดัตโตเนริกลแปลมักซัดโลกยมสะค้อนในเรียงบัดวิเพจูนรถทับิบาจงสัมปรามมุนบานฝึกสิกได้เปลี่ยนฉบับอิสระธนกรรมเลือมิตรามูจิมนุนในกรมพรหมตวนดัตโตตวนเนี่ยประมาทองแปลมักซัดสิกได้เปลี่ยนฉบับทำไมนี่บานแจ้งปีตัวตวนดัปุนเตเนกีปีมุชแนมดอลปรามชแนมนังปีเนจิประจันล้อปีปีลิ้นดอลฮาสบลินรีลสิกได้เปลี่ยนฉบับนี่มันบานบัญชีท่าตาสกรรมอภิบาลนาคลาได้ตรายจัดตกท่าประมาทองแปลมักซัดนุตีในขนมกรอบปรุงมต้นกาบิชนำปีปอนด้อมก็มันบานแจ้งปีบดประมาทองประมาคสัตได้คือเมียนแจ้งปีบดเรียจิกิจกรรมทเวติรณกรรมหรือก็บดหังซาเลือประมาคสัตจีดามประตูใบจีรทับิบาลอังทากาทเวจิบับนี้ดามใบเทียนนี้นั่งเลือกสู้องประมาคสัตดาจีประพมกรอดก็ด้อยก็บรรทายจิกากรสมกอลสถิสัญญาปรุงไดฉบับดอจมรงจมรามวยจมนุนได้ตรึงดำนางรีคณะปะการดำนาบานอนุมัติ
ตัวกรอมจำเลยริคุนนังเมียนกาจำตัวกระไดแต่ฉบับแต่งนุตระบานลายประหัวได้ประปราโดยชิสติสัญญาปรุงได้ในการบัญชีเวียดนามชั่นนำปีปอนพรำหรือหาวทาสติสัญญาบ่มปิงบันไทม์ฉบับกรุบกรององการสังคมสิวิลฉบับสหชีพฉบับสดายบิการีบจอมองการตลาการและคันติกะจากกรอมนังปริยญาการีบจอมนังการปฏิบัติในยอดอมกรมรักษาในองจากกรอม วิสาวตนาการฉบับคณะปัญญุบายเนื่องฉบับมวยจำนวนตีดได้รัฐบาลโยกหมกจัดประเทศกาลุมลี่นั่งดอกโหดอาสนะคณะปะประชังดัลมินเนกอมโตรจิตเปะกันดาปฏิชิดามตาเมนไว้ในปีกร้อยการเฟอร์ฉบับดะตุตวนเนริคุนเปรียมักสันนี้ ประเทศกรมนาวิเพียไวเคมัยลูกฮองวิตูบานวิเพียทากาประกาศเฟอร์ฉบับกาปีเปรียมักซัดสลบไปในกาบชนาวจิตหมดดอลลูกวิเพียทาจองมันจ้องกาเฟอร์ฉบับนี้กบปงเตี้ยเตี้ยนไปจีประยุพีปีมัจฉาชนาวตามระยะกาปีรีบลังหรือโกกาปีเกดโยเปรียมักซัดก็ปัตย์ลูกฮองวิตูบานวิเพียทากาช่วยกาปีประจิตดาเปรียมักซัดปัตประกอบคือเตลทเวอร์เอาสะสอสดอมแตงใบระบอบจีทมทม ไอ้กรีดปีกนี้ยังเฟอร์ดังนักเอาไอ้อำนาจในเตสัญญาในเตสัตตาลากาความเป็นที่ไอ้เกลียดได้ดีเนี่ยเต้คือเป็นมาสัตว์โลกนึงมีอำนาจกับอัตโนมัติไม่ได้ท่ากาลายพอลิคาแต่เลยได้เป็นฉบับน้ำมวยคือการบัตรฉบับน้ำมวยนั่นคือลายพอลิคาเต้วิซอมร่มให้กับบานบัมราดาพอลิคาเตสัตว์นั่นเพื่อแต่เมียนกาบัมราดาพอลิคาเตสัตว์จึงเป็นมาสัตว์โลกนึงมีอำนาจในอัตโนมัติเป็นจำไว้ยังมีการฉบับไม่ชราแต่ที่การบัตรเตสัตว์เลยเกี่ยวกับร้อนนั่นแหละ ในวิพีนโยบายลงบันดาลมีนี้วิพีธาการทูตฉบับนี้ต้นดองจิปะการนำนายจองตุบสกัดกับออยมีนการีก้นแปรมาคซัดการแต่การล่างดอยซาแต่ระบบนโยบายได้ลุกท่าปัญหาแต่งนู่รัฐบาลหักมันบานประกุลตูนิตีเป็นลิงออยองแปรมาคซัดเชิญอันตรากุ้มสวายในระดับนอสไรดาวใบบังรูปบังรวมชีรุตีประมาณ นำจงครองนี้จะไปชี้มีนการเทียบตลอดต่อห้องมาจำนวนในโครงการประดอลวัตถเพียบตอมหาซาตะใบตรงเป็นตัวในตีปอปองในโครงจำนวนนโยบายนักบ่ายจังและบางทีจะมีการริคนการชันดังชันดังต่อเปรียมหาซาจังบ่มันประกาศฉบับนั้นบางในทางเกจหมุนเงินต่อเข้าต่อเปรียมหาซาตีนั่นนะก็จะอยู่บ่เปรียมหาซาตรงไหนที่วิมานาสไลต์หรือการริคนปีซาทิมในโซนได้เดียสไลต์หรือรัฐบาลของรัฐตาลรัฐบาลลูกบ้านประดอลเกจจะอยู่หนึ่ง ตัวนิติกรุ๊ปกรอนจะสูตรเตรียมหักสัตว์ได้หรือเปล่าลูกเมียนนี้บันดาชีสมโนธาตาฉบับนี้บันดาตัวตวนดอรันทับิบาลยางไม่ได้บารันทับิบาลเฉาะละเวงมันบันปอดตัวนิติปิงลิงดอลองเปรียมหักสัตว์ในขนงกาเจ้งปริยอันตรากุ้มดำใบสับสาชีดโดยเมียนแจ้งขนงรัฐธรรมนูญ ยืนก่อเธอเกิดพองได้ท่าช่องบัลซึ่งจะยืนเหมือนบานตะกูลในตัวนิติ ประมาคสัตว์ดำใบบำเพ็ญโดยจะไว้ในวันใจนองรัฐธรรมนูญยังตลาดนั้นยังกระทำนั้นวิจิการเมืองมีดอกประมาคสัตว์ได้ก่อนว่าแต่นั้นได้เรื่องกระทำตาฉบับหนึ่งเมื่อวิจารณาแต่เรื่องใดที่เรื่องก็คือเมื่อทำแต่ยาดิควรแต่เรื่องประมาคสัตว์ไปเปล่าสมใจเพียรสมใจเซ็งเซ็งกับวันใดบัตรสั้นที่สถาบันก็ต้องมุ่งมันบานประตอลในตัวในตีกรุบกรอนชูประมาคสัตว์แต่นั้นวิจิการเมืองมีได้อ่อนไทยเมียนโตได้อ่อน การปิจงฉน้ำปีปอนประปีโลกนิรอมไตรหุ่นแสนนั่งมันไตรระบอโลกดังอัตยตาอุปานิรอมันไตรโลกลือหลายเสรงถ้าบานประมาทองประมาคสัตว์เตะต้นนังการลายประหัวระบอประอองเตลือฉบับจำนวนบุญได้บ่าวเพลย์เอาตลากากรมปูลอาจรวมเลี้ยนังรบโอหาสนะ ระบอคณะปะนี้เตยใจคณะปะดัตเตยได้เหมือนบานจบชนาวตีบังพอดลูกลือหลายเสรงตรบานตลากาพอดอนติดตูตามบันดังระบอโลกหุ่นแสน เมื่อวีลูกศกสมเอื้นบานปัญจุลธาฉบับดะตุตวนเนี่ยประมาทองแปรมาคซัดลูกท่าจะเรื่องตรมตรึกรมเอาแต่ฉบับนู้บายจะดะตุตวนสไรพิบบัญชัยมาเตะบาริกุลปะโกนาทางเธอจังอัตเตอร์สมบังถึงแจ้นั่งอุ้มเหมือนประมาทนะยังไงแต่บัตรเซนจะยิงจีประมาทหลังไหนนิสไหนนุ่งไอ้ยานั่งวิติจีประมาทตัวอย่างไฮเอายิงเจรียขมายิงกูระมีฉบับนี่จังอัตัวทอมเลยยอดถาตรงนี้ยืดท้าประมาทสั้นมันไอ้ปะปอบ้านอย่างนั้น ตู้ชี้แจงนาโลกนิรันดร์ไตรหุ่นเซนก็ทลอบตัวร้องการีกุนได้ปีกาประมาทดอลองแปรมาคสัตว์การปีชนะปีปอนพรำโลกบาลกลุ่มเรียมรุมเลียเรียจีนิยมหายดาจุมนุวิ่งในระบบสาธารณรัฐบาลแปรมาคสัตว์สมได้แปรนรดอมไซฮามันนี้มันโปรมลายพอลิคาเลือดสติสัญญาบ่มปิงบันเทมได้ปีปรุงได้กัมพูชีเวียดนาม
បើតាមអ្នកវិភាគការធ្វើច្បាប់នេះបានចូលរួមការពារប្រជាស្ដារអង្គព្រះមហាក្សត្រមួយផ្នែកតែថាមួយផ្នែកធំទៀតបកកណ្ដាលអំណាចបានទាញយកប្រជាប្រិយភាពតាមរូបភាពគ្រប់គ្រងរាជបល្ល័ង្កនិងទប់ស្កាត់កុំឲ្យមានការរិះគន់ដល់ស្ថាប័នអង្គព្រះមហាក្សត្រកាន់តែខ្លាំង ទាក់ទិនទៅនឹងការឡាយរបស់សិលេខាលើច្បាប់បើកផ្លូវឲ្យរំលាយនិងរឹបអូសយកអាសនៈរបស់គណៈបពប្រឆាំងដែលមានអ្នកគ្រប់គ្រងប្រមាណជា3លានអ្នកនោះមកលោកនាងជាទីមេត្រីមុននឹងបញ្ចប់កម្មវិធីព័ត៌មានខ្ញុំបាទសូមសង្ខេបព័ត៌មានសំខាន់ៗឡើងវិញជូនកន្លងទៅអ្នកធ្វើការលើកម្ពុជាសិទ្ធិការងារមួយចំនួនបានជំរុញទៅស្ថាប័នជាតិឲ្យបង្កើតតុលាការការងារទើបអាចតាក់ទាញអ្នកវិនិយោគធំៗពីប្រទេសលោកសេរីបាន ប៉ុន្តែនៅថ្ងៃនេះរដ្ឋាភិបាលប្រកាសថាគ្មានការចាំបាច់ដើម្បីបង្កើតតុលាការងារនោះឡើយសកម្មជនដីធ្លីបង្កក់អ្នកស្រីទេវនីត្រូវបានអាជ្ញាធរចាប់ខ្លួនដាក់ពន្ធនាគារ3ដងមកហើយនៅពេលដែលអ្នកស្រីចូលរួមតវ៉ាប្រឆាំងនឹងការបណ្តេញចេញនិងជំរុញឲ្យមានយុត្តិធម៌សង្គមនៅថ្ងៃនេះមេធាវីការពារក្តីបានស្នើសុំឲ្យតុលាការកំពូលទម្លាក់ការចោទប្រកាន់លើអ្នកស្រីនិងដោះលែងឲ្យមានសេរីភាពវិញ ពាក់ព័ន្ធនឹងការចោទថាអ្នកស្រីប្រើហិង្សាលើសន្តិសុខក្បែរផ្ទះលោកនាយករដ្ឋមន្ត្រីកាលពីឆ្នាំ2013ប៉ុន្តែតុលាការកំពូលបានច្រានចោលការស្នើសុំនេះដោយសម្រេចតម្កល់សាលដីការបស់សាលាឧទ្ធរទុកជាបានការនិងផ្ដន់ទាទោសដាក់ពន្ធនាគារពីឆ្នាំ6ខែ បានលោកនាងជាទីគោរពកម្មវិធីព័ត៌មានវារីដែលផ្សាយជូនទស្សនានៅពេលនេះចប់តែប៉ុណ្ណេះសូមអរគុណសូមជម្រាបលា